에이구, 이제는 좀 조용합니다. 이렇게 조각들을 가지고 통나무에다가 이렇게 파죠. 작업대에 고정해 놓고 한번 제대로 한번 배워서 해보겠습니다. 네? 글씨는 이걸로 하면 이 공구들이 다 있었으면 좋으련만 단가가 좀 있으니 몇 가지만 좀 구해보겠습니다. 일반 저희 그라인더에 장착을 하여 사용하는 공구들이네요. 공구가 참 여러 종류네요. 좋은 걸 만들려면 이 공구들이 다 필요하겠죠. 공구들이 조립하기도 참 편하게 만들어져 있고 사용하기도 참 편하게 견고하게 만들어져 있습니다. 물론 안정성에도 좋겠죠. 항상 안전이 최우선이니까요. 이런 공구들은 날이 타라 잘 나무가 홈이 안 파질 때 날만 좀 갈아주면은 또 잘 쓸 수 있겠죠. 튼튼해서 이게 뭐 깨지고 부셔지고 그러지는 않을 것 같고요. 날만 가끔 갈아주면은 아주 좋을 것 같습니다. 샌딩기 종류들도 참 여러 종류로 잘 만들어져 있습니다. 홈 구석구석 좁은 면이나 넓은 면이나 내가 하고 싶은 공구 날만 바꾸면은 어느 구석구석이나 전부 다 샌딩을 할 수 있게 잘 만들어져 있습니다. 아주 훌륭한 장비네요. 감사합니다. 버팀목 TV 임윤이었습니다. 앞으로 열심히 배워서 좋은 작품 선보여드리겠습니다. 감사합니다.